బ్రేకింగ్ న్యూస్ చైనాను ఇసుక తుఫాను అతలాకుతలం చేస్తుంది. అయితే దీనికి సంబంధించి కూడా మొత్తం రాజధాని బీజింగ్ లో ఇప్పటికే ఇసుక తుఫాను ప్రజలెవరిని కూడా బయటికి రావద్దని కూడా అధికారులు హెచ్చరికలు జారీ చేశారు. ఇక దీనికి సంబంధించి కూడా ప్రస్తుతం మనం విజువల్స్ రూపంలో కూడా చూస్తున్నాం. చైనాను గాలి తుఫాను వణికిస్తుంది. బీజింగ్ లో భయంకరంగా వీస్తున్న ఈ గాలులు ప్రజలు ఇంట్లో నుంచి కూడా బయటకు వెళ్లలేని పరిస్థితి నెలకొంది. చెట్లు విరిగిపోవడం, ఇక ఇంటి పైకప్పులు కూడా ఎగిరిపోతున్న పరిస్థితి అక్కడ నెలకొంది. విద్యుత్ సరఫరా కూడా పూర్తిగా నిలిపివేశారు అధికారులు. ఎక్కడికక్కడే రవాణా వ్యవస్థ కూడా పూర్తిగా నిలిచిపోయింది. గాలులకు విమాన సేవలకు కూడా అంతరాయం ఏర్పడింది. 693 విమాన సర్వీసులు పూర్తిగా రద్దయినట్లు కూడా విమాన శాఖ అధికారులు తెలియజేస్తున్నారు. ఇక ప్రజలు అప్రమత్తంగా ఉండాలని కూడా సూచిస్తుంది ప్రభుత్వం. ఎట్టి పరిస్థితుల్లో కూడా బయటకు వెళ్లొద్దని అధికారులు ఇప్పటికే హెచ్చరికలు కూడా జారీ చేశారు. అయితే భీకర గాలుల కారణంగా ఇప్పటికే ఇంటి పైకప్పులు, కార్లు అన్ని కూడా ధ్వంసమవుతున్నాయి. ఇక ఇసుక తుఫాను కారణంగా కూడా ప్రజలెవరిని కూడా అత్యవసర పరిస్థితి అయితే తప్ప బయటకు వెళ్లొద్దంటూ కూడా హెచ్చరికలు కూడా జారీ చేశారు అధికారులు. ఇక ఈ తుఫాను కారణంగా ఇప్పటికే 693 విమాన సర్వీసులు కూడా రద్దు చేసింది విమాన సంస్థ. ఇక దీనికి సంబంధించి అక్కడ పరిస్థితి ఏ విధంగా ఉందో కూడా మనం ప్రస్తుతం విజువల్స్ రూపంలో చూస్తున్నాం. చైనాను భీకర గాలులు అతలాకుతలం చేస్తున్నాయి. ఇసుక తుఫాను, భారీ గాలులతో రాజధాని బీజింగ్ లో చెట్లన్నీ కూడా నేల కొరిగాయి. ఈ నేపథ్యంలో చైనా ప్రభుత్వం అప్రమత్తమైంది. వందలాది విమాన సర్వీసులను తాత్కాలికంగా రద్దు చేసినట్లు అంతర్జాతీయ మీడియా కథనాలు కూడా పేర్కొన్నాయి. బీజింగ్, డాక్సింగ్ లో 693 విమాన సర్వీసులు రద్దు చేయడంతో పాటు రైళ్లను కూడా నిలిపివేశారు. దుమ్ము తుఫాన్లు చెలరేగడంతో అధికారులు పర్యాటక ప్రదేశాలు కూడా మూసివేశారు. దీనికి సంబంధించి కూడా మనం ప్రస్తుతం విజువల్స్ రూపంలో చూస్తున్నాం. అక్కడ పరిస్థితి ఏ విధంగా ఉందో కూడా, అయితే ఎవరిని కూడా ప్రజలు బయటికి రావద్దంటూ కూడా ఇప్పటికే హెచ్చరికలు జారీ చేశారు అధికారులు. ఇక ఈ పరిణామంలో చైనాకు తీవ్ర తుఫాను హెచ్చరికలు కూడా జారీ అయ్యాయి. వాతావరణ శాఖ ఆరెంజ్ అలర్ట్ జారీ చేసింది. గంటకు 150 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని, ప్రజలంతా ఇళ్లలోనే ఉండాలని అలర్ట్ చేసింది. దేశంలోని ఉత్తర తీర ప్రాంతాల్లో తీవ్రమైన ప్రభావం ఉంటుందని అధికారులు హెచ్చరిస్తున్నారు. ఇక విమానాశ్రయ, ఎక్స్ప్రెస్, సబ్వే, హైస్పీడ్ రైలు మార్గాలతో సహా
కొన్ని రైలు సేవలను కూడా నిలిపివేసినట్లు అధికారులు తెలిపారు. బీజింగ్, డాక్సింగ్లో విమానాశ్రయాల్లో వందలాది మంది ప్రయాణికులు ఎయిర్పోర్ట్లోనే నిద్రిస్తున్న దృశ్యాలు కూడా ప్రస్తుతం సోషల్ మీడియాలో వైరల్గా మారాయి. గత ఏడాది చైనాలోని వివిధ ప్రాంతాల్లో సంభవించిన తుఫాన్లు, వరదల్లో అనేక మంది మరణించారు. వేలాది మంది తమ ఇళ్లను వదిలి వెళ్లవలసి వచ్చింది. ఇక మే నెలలో దక్షిణ చైనాలో కురిసిన వర్షాలతో ఒక రహదారి కూలిపోయి 48 మంది మరణించిన సంగతి కూడా విదితమే. ఇక చైనాను ప్రస్తుతం గాలి తుఫాను వణికిస్తుంది. బీజింగ్లో భయంకరంగా వీస్తున్నాయి గాలులు. ప్రజలు ఇంట్లో నుంచి బయటకు వెళ్లలేని పరిస్థితి నెలకొంది అక్కడ. ఇక చెట్లు విరిగిపడడం, అలానే ఇంటి పైకప్పులు కూడా ఎగిరిపోతున్న దృశ్యాలు కూడా మనం ప్రస్తుతం బిగ్ టీవీ లైవ్ లో చూస్తున్నాం. ఇక విద్యుత్ సరఫరా కూడా పూర్తిగా నిలిపివేశారు. ఎక్కడికక్కడే రవాణా వ్యవస్థ కూడా నిలిచిపోయింది. గాలులకు విమాన సేవలకు కూడా బ్రేక్ పడింది. 693 విమాన సర్వీసులు రద్దయ్యాయి. ప్రజలను అప్రమత్తంగా ఉండాలని ప్రభుత్వం సూచిస్తుంది. ఎట్టి పరిస్థితుల్లో కూడా బయటకు వెళ్లొద్దని కూడా ఇప్పటికే హెచ్చరికలు కూడా జారీ చేశారు. ఇక చైనాను భీకర గాలులు అతలాకుతలం చేస్తున్నాయి. ఇసుక తుఫాను, భారీ గాలులతో రాజధాని బీజింగ్లో చెట్లు అన్నీ కూడా నేలకొరిగాయి. ఇక ఈ నేపథ్యంలో చైనా ప్రభుత్వం అప్రమత్తమైంది. వందలాది విమాన సర్వీసులను కూడా తాత్కాలికంగా రద్దు చేసినట్లు అంతర్జాతీయ మీడియా కథనాలు కూడా పేర్కొన్నాయి. బీజింగ్, డాక్సింగ్లో 693 విమాన సర్వీసులు రద్దు చేయడంతో పాటు రైళ్లను కూడా నిలిపివేసింది ప్రభుత్వం. దుమ్ము తుఫాన్లు చెలరేగడంతో అధికారులు పర్యాటక ప్రదేశాలను కూడా మూసివేశారు. చైనాకు తీవ్ర తుఫాను హెచ్చరికలు జారీ అయ్యాయి. వాతావరణ శాఖ ఆరెంజ్ అలర్ట్ జారీ చేసింది. గంటకు 150 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని, ప్రజలంతా ఇళ్లల్లోనే ఉండాలని అలర్ట్ చేసింది. దేశంలోని ఉత్తర తీర ప్రాంతాల్లో తీవ్రమైన ప్రభావం ఉంటుందని అధికారులు హెచ్చరించారు. విమానాశ్రయ, ఎక్స్ప్రెస్, సబ్వే, హైస్పీడ్ రైలు మార్గాలతో సహా కొన్ని రైలు సేవలను కూడా నిలిపివేసినట్లు అధికారులు తెలిపారు. బీజింగ్, డాక్సింగ్లో విమానాశ్రయాల్లో వందలాది మంది ప్రయాణికులు ఎయిర్పోర్ట్లోనే నిద్రిస్తున్న దృశ్యాలు కూడా ప్రస్తుతం సోషల్ మీడియాలో వైరల్గా మారుతున్నాయి. ఇక గత ఏడాది కూడా చూసుకున్నట్లయితే చైనాలోని వివిధ ప్రాంతాల్లో సంభవించిన తుఫాన్లు, వరదల్లో అనేక మంది మరణించారు. వేలాది మంది తమ ఇళ్లను కూడా వదిలి వెళ్లాల్సి వచ్చింది. మే నెలలో దక్షిణ చైనాలో కురిసిన వర్షాలతో ఒక రహదారి కూలిపోయి 48 మంది మరణించిన సంగతి కూడా విదితమే. ప్రస్తుతం అక్కడ గాలి తుఫాను కారణంగా రాజధాని బీజింగ్లో భయంకరంగా గాలులు వీస్తున్నాయి. ఇక ఇసుక తుఫాను కారణంగా కూడా ప్రజలెవరూ బయటకు వెళ్లొద్దంటూ కూడా అధికారులు హెచ్చరికలు జారీ చేస్తున్నారు. 장사 생각나.